자, 오늘 트립밤에 롤스쿨 학생들과 하고 변호사가 캠핑하러 왔습니다. 그래서 롤스쿨 학생들이랑 변호사가 왔는데 텐트를 못 친다고 해서 텐트를 쳐주러 왔습니다. 한 번만 잡아줘. 왜? 지금 왜 해? 빨리 하고 쓰고 싶어서. 어머, 오투리야. 지금 너무 더워. 뒤집어야 돼. 저기가 앞에. 내려가. 그 영상에서. 이런 모양이 없는데 이게 앞으로 잠깐 넣었는데 이게 앞으로 많은 거 같은데. 색깔이 다른 거 아니야? 바느질 모양은 저기가 앞이 맞는 거 같은데. 이거 한번 뒤집을 수 있어? 이게 앞면인가 봐. 안쪽 면인가 봐. 그리고 이게 앞이어서. 돌아? 아, 이게 앞이다. 돌아? 어디를 앞으로 할까? 여기가 아픈 게 편하지 않을까? 텐트 여기가 아픈 게 편하지 않을까? 왔다 갔다 할 때. 이거를 여기 앞으로 두는 게 낫지 않아? 왜? 여기 왔다 갔다 하기 불편하잖아. 여기가 편하잖아. 편의점이야 둘이야? 편의점이면 일로 하고 둘이면 빨리 하고 둘 다 아닌 둘 다 아니면 뭐 여기 사생활. 괜찮아. 사생활 보호. 여기도 괜찮을 것 같아. 여기로 할까? 사실 여기를 앞으로 하자. 아무도 없어보아서 선생님을 보고 계속 따라다니죠. 수희야 여기 갇히겠다 너. 아, 제가 사부작 해볼게요. 가서 쉬고 계세요. 그럴 수 없는 너무 장녀들이요. 아니 그런다 해가지고 쉬는 거. 술 연결하는 것들은 우리가 할 수 있지 않을까? 해줘. 그러면. 이게 한 묶음이에요? 이게 다 연결시키면 되는 거야? 다 이어져 있는 거 같아. 이게 끝을 찾아서 하나씩 자동으로 들어가. 아, 오! 이게 아, 진짜 다섯이야? 응. 우와. 이거를 잘 챙겨놔야 되는 거죠? 이거 처음 개봉이야. 아, 진짜? 나? 아, 이게 동그란 부분이었구나. 아, 그럼 노란색을 또 여기다 넣는 거야? 아, 맞아. 아니구나. 아, 가운데. 이게 색깔 있구나. 아, 아, 네. 그냥 놔두면 돼. 그럼 나도. 나 빨간색. 네, 빨간색 여기 있어요. 나중에 얘를 띄우는 건가? 혼자 어디 가시려고요?
그니까 색깔이 다 있다. 이걸 디자인하는 사람 진짜 대단하다. 이 제품을 이렇게 자석으로 딱딱딱 되게 개발한 사람들이 하는 거 같아. 배가 너무 고파. 그래? 그래 다들 그거 김밥밖에 안 먹었어요 다들. 나만 배고픈 줄 알고 지금. 우리 그냥 짜장면 뜨는 거 보고? 왜 못 피우고? 파랑 색깔. 짜장면 한번 시킬까? 그러면 둘은 저녁에 먹어야 되나? 많이 안 어려운 것 같다 진짜 이렇게 보니까. 응. 그래 약간 쭉정이들만 먼저 떨어졌네. 가벼운 애들만. 누가 이런 할아버지 같이 이러지. 나도 이거 많이 좋아하는데. 뭐 드실지 말해주세요 메뉴. 짜장. 저도 짜장면이요. 저도 그냥 짜장. 힘! 크로스핏한 힘을 기억하면서. 그 가운데인가? 좀 더 가야 될 것 같은데 그쪽으로? 그쪽으로 더 얘가 나와야 될 것 같아 얘가. 아니 그 봉이 더 들어와야 될 것 같아. 이렇게? 아니? 그렇네. 이게 지금 나와 있잖아. 이 꺾여 있는 게. 제가 선에 다 들어가야 될 것 같아. 아 얘가 이렇게 들어가야 돼? 와 씨 개빡세네. 저기서부터 해보자. 아 달라? 아니 몰라. 근데 왠지 여기가 쉬울 것 같아. 근데 얘가 힘을 받으면 저기는 좀 덜 당겨지죠. 아까 거보다 더 어렵네. 이게 이 정도 수준으로 휘어야 되네. 엄청 그려야 돼? 좀 올려야 되나 보지. 아 올리면서? 올리면서 응, 그래야 돼. 아 그럼 될 것 같아 그지? 된다. 오케이. 됐어요. 왜 이렇게 이상하게 그렸냐? 그러면 얘도 네, 올리면서. 이거 뭔가 이상해. 여기가 너무 휘었어. 아 이거는 천을 이렇게. 편이 가운데로 가면은 대충 맞아 보일까? 그거 다시 못 빼지. 뺄 수 있어. 손 조심. 이거 약간 아니 나? 내려서 앞에서 밑에. 이게 합치는 거 자체를 되게 겹쳐놓고 하네. 이제 되겠어? 올리면서. 여보세요? 거기를 잡아. 얘를 위로 올린다는 느낌으로 거기 살짝 올려줘야. 근데 약간 간신히 해주시는 그런 느낌이어서 뚫어도 먹어야 될 것 같아. 아니 브레이크 타임 먹어야 내가 한번 다시 전화해 천천히 해달라 해볼게. 왜 됐어요. 다음 거 하자. 우와 핸들라이더 같다. 여기부터 꽂을게. 네. 이거 반대로 해놓을까? 잠시만. 이것부터 먼저 꽂을게.
어디서 뭐 있더라? 아까처럼 위로 세워줘. 진짜 빠졌다. 그 앞에 거를 좀 잡아야 될 것 같아. 사실 앞에 거 이렇게 꼭 눕혀야 돼? 눕히던데? 안 그러면은 위험해가지고. 갑시다. 햇거 있어. 여기 있다. 그러니까 이게 이렇게 눕히면 되나? 뭘 잡을까요? 야, 박사님 세다. 눕히자. 와, 박사님 진짜 세다. 그럼 여기가 더 많이 씌어가지고 자, 노란색 해봅시다. 노란색 거기부터 꽂고. 뒤로 살짝 더. 됐어, 꽂혔죠? 어디야? 올려요? 아니 뒤로 올려야겠다. 이제 올려주세요. 우와, 잘한다. 잘 된다, 이제. 빠졌어? 완전 잘 됐다. 됐어? 아, 거기 더 있어? 아, 여기는 쉽네, 이제. 오, 야, 잘 된다. 되게 멀리 가면 안 돼, 혼자서. 됐어. 근데 막 초보자의 우당탕탕 이런 게 없는데? 아, 우리 너무 잘하는데? 잠깐만요. 찔렸어? 근데 진짜 간단하다. 힘만 있으면 되네. 그러게, 이거 몇 번 해보면 좀 힘들겠다. 이거 혼자 하던데, 사람들. 그건 좀 힘들 것 같아, 혼자는. 펴주는 사람이 옆에 있어줘야 돼. 옆에서 잡아줘야지. 우와, 와 잘 된다. 잘 나온다. 앞에 눈 조심하세요. 네. 들어가나요? 네, 오고 있어요. 잘 되고 있습니다. 귀여워. 지루해. 사진도 관심 안 줘. 놀라운 일. 심심할까봐 쇼해주는 거. 근데 뭔가 이쪽인데, 여기. 얘가 또. 여기가 좀. 근데 이거를 달면 좀 그러겠다. 그리고 어차피 얘가 이렇게 막 이렇게. 아. 땅콩이야, 위험해, 일로 와. 맞춰야 돼. 에헤헤, 말 잘 듣지? 이거 이제 부끄러운 와야. 그거 박는 게 개 힘든데, 진짜. 이게 중심이 잘못됐어. 아니, 꽂으셨어? 얘가 너무 더 일로 와야 되는데. 여기가 평지야? 얘를 가지고 이렇게 묶으면 안 되나? 천이랑 가운데 수제비 가다. 이거 걸려서 그럼 가운데를 빼고 지붕을 빼고. 아니, 지붕까지 같이 다 오면 안 돼? 지붕 결국엔 천에 걸린 거잖아. 여기야? 근데 저기가 진짜 지금 안 움직여서. 검정색은 빼고 하면 될 것 같아.
거의 갈 수가 없는데? 약간 그게 있어야 되나 봐. 원래 약간 힘으로 하는 게 아니라 요령으로 했어야 되는데 다 힘으로만 해가지고. 먹고 학교 오빠 오면 물어봐요. 잠깐 빼볼까 그럼 나? 한번 공을 한번 쭉 나열을 해보자. 어떻게 안 될 것 같아. 파이팅이요. 아 그거 놔주시면 제가 이쪽에서 뺄게요. 이거 뺄게. 답답했지? 이런 것들. 이거 AS 안 돼. 어디 가고 싶어? 이거 어떻게 해야 되는지. 우리 어디 가고 싶어? 자, 이번에는 우리 로스쿨 학생들이랑 우리 변호사분이 도끼 장작 패기를 한번 해보고 싶다고 해서 이렇게 준비했습니다. 장작 2개랑 도끼 2개를 준비했습니다. 한번 장작 패기 어떻게 하는지 알려주고 한번 장작 패기 도전해 보도록 하겠습니다. 오늘 장작 패기 도전자들 자, 오늘 장작 패기 도전자들 이건 너무 길어서 좀 불편할 것 같고 이걸로 딱 잡아서 원래 있던 거예요? 와 진짜요? 만드셨다고? 이걸로 용접하신 거예요? 다리 이렇게 약간 벌려서 우선 너무 세게 하지 말고 이렇게 툭툭 해봐 자세를 아 네. 해서 힘을 좀 천천히 해서 좀 가해서 좀 세게 저요? 도전. 아야 이미 2m 이상 떨어져요. 위험해. 이미 목장갑 끼는 사람 나 선택받았어. 헐. 소리야 위험해. 소리 일로 와. 아 바람 시원하다. 오, 자세 나오네. 오. 아개 무거워. 얘 해봤어? 무거워? 아니 나 진짜 처음이야. 처음엔 천천히. 처음에는. 못 들겠는데? 진짜? 야야. 요 자세는 나오네. 우와 뭔가 쪼개진다 야. 그게 쪼개지는 거 아니야 똑같은데? 소동이야 소동이야. 그렇게 말하면. 아, 야, 쪼개서 비비디 바비디부. 아 조준을 잘해야 되네. 사이드는 어떻게? 어떻게 하는 거지? 시원하다. 기본별을 거기서 처음 해봐. 개 어려운데? 네. 어떻게 하는 거야? 저 요령 좀 알려주시면 안 돼요? 근데 그렇게 해서 좀 세게. 힘이 그냥 부족한 건가 봐. 세게. 내가 이거 쪼개고 줄게. 조금만 줄수 있어? 뭐야 조심. 아이고. 쪼겠네. 왜 쪼겠네. 오른잡이야? 아니 저 오른잡이야. 이렇게 잡아야 돼요? 그렇지. 왼손잡이면 네, 오른손잡이면 달라지나? 이렇게 잡아요. 오른손 이렇게 앞에. 네. 이렇게. 오른손으로 다 앞에 두고. 오른손 잡이면 오른손 앞에? 응. 힘을 오른손 앞에. 이변. 이혼 전문 변호사 이변. 이혼 전문 변호사. 이것도 쪼개서 이변. 오늘의 결과물? 야, 장갑 끼니까 자세 나온다. 무슨 자세가 나와? 자세 나와. 아니 다리 벌써 이렇게 해야 되는 거 알겠는데. 처음에 천천히 해. 안 되지. 처음에 천천히. 무서워. 그렇지. 왜? 찍어. 오. 와, 야. 네. 소리가 다르다. 안 치지. 안 빠지는데?
자, 시범. 오케이, 10번 봐. 전문가 시범. 자, 몇 번 만에 깰 것 같아? 한 번이죠. 무조건 한 번. 우와. 맞지? 아니, 너무 빨라 잘 못 봤어. 하고 이제 이렇게 하고. 우와, 저기 한 번에 되는구나. 우와. 세게 해야 돼. 아니, 힘이 다르지. 너도 하나 얻었다. 고정 씨안 해봐도 되겠어요? 힘을 써야 돼요. 그치. 내릴 때 힘을 써야지. 네. 가속도 우리 배웠잖아. 안 듣는 것 봐. 이렇게 하라. 근데 어. 오른손잡이면. 좀 끝에 잡아야 돼. 밑에, 밑에, 더 밑에. 오른손을 더 밑으로 해야 될 것 같은데? 밑에. 힘이 좀 있어. 소리가. 될 것 같아. 오케이. 오른손잡이잖아. 근데 약간 그러면 조금 해. 그러니까 약간 불편해 이게. 이렇게 가야지, 이렇게. 방향이. 아니, 그러니까 약간 머리인데, 네. 약간 오른쪽으로, 이쪽이 아니라. 아, 도끼가 이렇게 오른쪽으로. 가야지. 응, 약간 이렇게. 그렇지. 오케이 열람실 오케이. 기념품. 기념품. 오케이. 오케이. 좀 세게 이제 3배 힘으로. 세게. 조준이 너무 이렇게 하고 뽀개지면 5번이면 힘드네. 지연은 6번 도전? 오케이. 오케이. 재밌어. 평생 이런 걸 어디서 해봐. 그러니까요. 어, 약간 무거워 보여. 남자들도 요즘 애들은 이거 할 일 없는데. 이거 이벤트로 해야겠어, 푸나. 가을에 이거 하나 놓고 상가비 1,000원 내고 한 방에 뽀개면 좋아요. 매점이 없고 5,000원 내고. 오, 한방에 뽀개면 너무 로또 아니야? 여자는 10방. 열방. 괜찮다. 연습해볼까? 재밌겠지? 네, 연습해오자. 무거워. 자세는 약간 군인 느낌 좀 나는데? ROTC. 더 높이 해야 돼요? 빨리 내리치면 돼. 빨리. 이게 내가 다칠 거란 생각을 안 했는데 남을 다치게 할 것 같다는 생각이 아니 뭔가 흉기를 내리치는 그게 없으니까 오, 기념품 나왔다. 가져가시고 잘하는 게 아니라 조준이 너무 어려운데? 그러니까 지금 인테리어 소품 만들고 계시네? 이게 진짜 어렵다. 개 어려워 이거. 야, 너 PC 받았잖아. 받고 있는 중이에요. 아 진짜 현재 진행이에요? 예. 장작 펴려고 PT도 받고 있잖아. 세게. 그 사람은 이렇게? 약간 뒤로 더 넘겨봐. 약간 머리를 이렇게. 소리를 이렇게 이용하는 우와. 저 무서운데 안 되는 거 진짜. 무겁다. 그치? 네, 무겁다니까. 이거 리플레이 3번 까면 나중에 확실히. 디스플레이 3번 감. 와, 왜안 찍혀? 여기 있는데 가까이 해야 돼? 그럼 이거를 도끼가 이거 오른손잡이잖아. 저 왼손잡이요. 아, 그럼 이게 맞아, 지금. 약간 여기 너무 새소리 나는데? 네. 이거 반 쪼개기 전까지 집에 못 가. 이거 쪼개고 가. 그러니까 이렇게 좀 아래로 잡아. 잠깐만. 저 얼굴 찍으셔야 돼, 얼굴. 정년이 지금 맞아. 아닌데. 세상 진지. 거기 사인을 첨가했어. 김은별처럼 해야지. 왜요? 고개 숙여 박수.
있다, 나와주고 있다, 나와주고 있다. 오, 좋아. 열. 기념품 획득. 깎아내리고 있네. 근데 많이 깎여나갔는데? 많이 사라졌는데? 물 깎여야 돼. 뭐야? 왜 이렇게 무거워? 너무 무거운데? 씨, 이거 조절을 못하겠어. 오, 잘한다. 딱 충격이. 이과생이야? 이과생? 애니메이터의 팔을 오, 바뀌었어. 대박. 와, 그러니까 저기 바뀌네. 못사 살아. 오, 잘한다, 잘한다. 제일 낫다. 잘한다. 제일 못하게 생겼는데 제일 낫다. 오, 좋아. 그러네. 근데 계속 딴 데를 박아. 그러니까 근데 같은 데 진짜 계속 하면 되긴 되겠다. 진짜. 지금 같은 데가 문제가 우리 지금 나무를 못 하고 있는데. 거의 다 되다. 그런 거예요? 한 번, 두 번만 하면 돼. 그래. 오! 됐어! 쪽소리 났어. 쪽소리 났어. 안 보고 있어도 소리가 나. 이렇게 도끼로 이렇게 구나. 그렇지. 그렇게 하고 나서 들어서 뛰고. 방향 너무 잡기 힘들어요. 찌느라고 있어. 맞아, 그렇게 하다가 놓은 거야. 그런 거야? 지금 99도야. 그런 거야? 다음에 물이 끓어. 99도 이러고 있네. 대맛인 줄 알았네. 오! 오! 지금 갔어. 대박. 됐어. 아니, 한 번 더 해봐, 한 번 더 해봐. 아니, 이제 나 대기만 하면 뜨개져. 이제. 너무 잘한다. 오! 너무 웃겨. 짱인데, 짱인데? 마무리. 나가야겠다. 오! 한번 써봐. 뒤에서 사진 찍어줄게. 짱인데? 진짜 잘한다. 이렇게 해봐. 이렇게. 겸손하셔, 겸손하셔. 너무 웃겨. 자, 이렇게. 건방지게. 건방지게. 표정. 표정 무섭게. 표정 안 되나 봐. 멋있다. 조준하고, 그렇지. 야왜 그래? 약한데? 알려줘. 빨리 설명 좀 해줘. 어? 전문가가 설명해줘야지. One more time. Let's go. 좋아. 힘, 그 속도 좋아. 좋아. 자, 가운데. 가운데만 맞으면 무조건 쪼개져. 무조건 해야 돼, 지금. 되면 쪼개져. 맞아. 방금 갈라졌어. 얘가 깨끗이 한 번만 더 해라. 그러니까 맞추기가 힘들어. 아 이거 장난감이 재밌다. 그럼 이제 어때? 1,000원씩 할까? 1,000원, 2,000원 하고. 오! 뿌듯한 웃음 장난 아니었어. 우리가 파는 장작 크기 딱 맞게 짧아. 자, 장작 성공 못한 사람은 못 먹고 성공한 사람만 먹어. 준이만 먹을 수 있겠네. 준이만 먹을 수 있겠네. 성공 못한 사람 못 먹어. 제일 잘하는 사람.